had passion for taking movies from quite long time, but we never got the right platform till our other partner, Mr. Venila Ramarao, he came back to us few months back and said he's acting in Billaranga movie. And then he told about the director, Mr. Pradeep Madugulla, and he told the kind of work he does and his team basically. Mr. S.V. Vishwa, the cameraman, and the music director, Mr. Santosh Narayanan. So, and then we happened to see the movie Advaitam, which you all know, it's a National Award movie. Very serious and very entertaining and sentimental movie. And then Pradeep got into the next movie, which is a completely comedy entertainer, the love comedy entertainer. We saw the clips of that movie as well. And finally, we saw the different shades, quite opposite shade of Pradeep. Then immediately we thought, why not we, team up with Pradeep. So we checked with Pradeep and he immediately agreed to us. And then we created this banner, Unify Creations. We started this movie. So then Pradeep, we had few rounds of discussion with Pradeep. And he discussed about the story script. This title called Maine Pyar Kiya. So Maine Pyar Kiya, as you all know, it's a super hit title, but we are not remaking this movie. It's a completely brand new story, a unique comedy entertainment story, love story basically. It's kind of we are going with the concept of old wine in a new bottle basically. Title is old and as I said, the script is new, and with all your blessings, with all your support, definitely with combination of Pradeep Madugulla's team, we'll again make this title another time a super hit movie. ఈ అవకాశం ఇచ్చిన వెన్నెల రామారావు గారికి స్పెషల్ థ్యాంక్స్. నా ఫస్ట్ ఫిలిం బిల్లారంగా అది పోస్ట్ ప్రొడక్షన్ స్టేజ్ లో ఉంది. నెక్స్ట్ మంత్ డిసెంబర్ లో రిలీజ్ కావడానికి ప్లాన్ చేస్తున్నాము. అది రిలీజ్ కాక ముందే నా మీద నమ్మకంతో నాకు అవకాశం ఇచ్చిన ఉపేంద్ర గారు, సానా వెంకటరావు గారు, వెన్నెల రామారావు గారు అండ్ వీళ్ళందరికీ వెరీ మచ్ థ్యాంక్స్. ఈ మూవీ వచ్చి కంప్లీట్ రొమాంటిక్ కామెడీ అండి. మోస్ట్ ప్రాబ్లీ బై జనవరిలో షూటింగ్ అంతా పూర్తి చేసుకొని మార్చ్లో రిలీజ్ చేయడానికి ప్లాన్ చేస్తున్నాము. సో ఇందులో బిల్లారంగాలో ఒక హీరోగా చేసిన ప్రదీప్ మెయిన్ లీడ్గా యాక్ట్ చేస్తున్నాడు. ఇషా తల్వార్ మీకు తెలుసు, తెలుగులో ఆ అమ్మాయి గుండెయ్యారి గల్లంతంజలో వర్క్ చేసింది, తమిళ్లో షీ డన్ వెరీ గుడ్ ఫిలిమ్స్. ఓకే, వీళ్ళిద్దరు మెయిన్ లీడ్స్గా, కోమల్ జా సెకండ్ హీరోయిన్గా చేస్తుంది. సేమ్ టీమ్, విశ్వేశ్వర్ గారు కెమెరా, బిల్లారంగా వర్క్ చేసిన విశ్వేశ్వర్ గారు, సంతోష్ నారాయణ్ మ్యూజిక్. I'm very excited. The first film did really well, and thank you to the entire team for making me part of this film. Like he said, old wine in a new bottle. So this is true. I hope it's truly entertaining and you really will enjoy the film. Thank you. Also, very big thank you to the director and the producer. Welcome to the set of Maine Pyar Kiya, and it's not a Hindi movie, it's a Telugu movie, which is done by my recent favorite director with whom I've already worked once, and I'm so excited to work with him and also in the future. So I want to thank Ramarao sir and also Upendra sir, because this happened within 24 hours and I came here and we started shooting and today. So Pradeep is not new to me, we have already worked together in Billarangas. And I hope the movie does well. It's releasing next month, so do watch Billaranga too. And I'm not promoting Billaranga, yeah. But I'm just so emotionally attached to the film and Pradeep sir and the cameraman. So it's like a complete different journey for me from here onwards, again working with them. This is my fifth film in Telugu, and I hope you accept me the way you have accepted before. Thank you so much to everybody. Plus actor ga nenu Venila cinema Seetham Vaagitlo chesanu. టైంలో నాకు బిల్లారంగాలో మంచి ఛాన్స్ ఇచ్చారు. సో త్రూ అవుట్ మూవీ ఆల్మోస్ట్ 30 డేస్ నేను ట్రావెల్ అయ్యాను. వీళ్ళ టీం ఎలా పనిచేశారు ఏంటి, విశ్వ గారు కానీ, ప్రదీప్ గారు కానీ, మిగతా క్రూ కానీ, సో ఐ లైక్ ఇట్ వెరీ వెల్. ఐ యూస్ టు షేర్ విత్ ఉపేంద్ర. సో ఇలా జరుగుతుందని సో ప్రదీప్ గారు నాకు ఎప్పుడైతే సార్ ఇంకా ఇలాంటిదే ఇంకో సినిమా చేద్దామా ఇంకోటి మంచి లవ్ స్టోరీ రొమాంటిక్ కామెడీ బాగుంటుందని చెప్పినప్పుడు మా వాళ్ళకి చెప్తే మా వాళ్ళు వెంటనే ఇమీడియట్గా కన్విన్స్ అయ్యారు. సో దట్స్ హౌ ఇట్ హ్యాపెండ్ హోల్ థింగ్. సో నేను ఏంటంటే మా ఫ్రెండ్స్కి ఇద్దరికి నేను సపోర్ట్ చేస్తాను, మా పార్ట్నర్స్ ఇద్దరికి. సో ఇన్ఫై క్రియేషన్స్ తరఫున ఇది మూవీ స్టార్ట్ అయింది. సో ఐఎమ్ వెరీ థ్యాంక్ యూ టు ప్రదీప్ గారు ఫర్ డూయింగ్ ఆల్ దీస్ థింగ్స్. శ్రీనివైట్ల గారికి థ్యాంక్స్ అండి, ఈరోజు ఈ ఫంక్షన్కి వచ్చి ఓపెనింగ్ వచ్చారు. థ్యాంక్స్ అలాట్ ఫర్ శ్రీనివైట్ల గారు. ఇన్వైట్ చేసిన వెంటనే నాకు
ఆయన దగ్గర రెండు మూడు సినిమాలు చేశాను నేను. ప్లస్ నేను యుఎస్ నుంచి వచ్చినప్పటి నుంచి నాకు ఆయన సపోర్ట్ చేస్తూ ఉన్నారు. సో ఆ సినిమాలు కూడా లక్కీగా హిట్ అయినాయి. రెడీ, దూకుడు, బాదుషా, చిన్న చిన్న క్యారెక్టర్స్ వేసినా సరే. ఇది నాకు సెకండ్ మూవీ తెలుగులో. అండ్ యు ఆల్ నో ఇట్స్ బీన్ కోమల్. అందరికీ నమస్కారం, నా పేరు ప్రదీప్. ఇదే నాకు సెకండ్ మూవీ తెలుగులో. అండ్ యాజ్ యు ఆల్ నో ఇట్స్ ద సేమ్ డైరెక్టర్ ప్రదీప్ అండ్ కెమెరామెన్ విశ్వాస్ సార్ అండ్ మ్యూజిక్ బై సంతోష్ నారాయణ్ సార్. సో ఇట్స్ మోర్ లైక్ ఎ ఫ్యామిలీ, ద సెకండ్ ప్రాజెక్ట్ ఆల్సో. అండ్ ఐ హోప్ వి గివ్ యూ ద బెస్ట్ యాజ్ వీ ఆల్వేస్ డూ. విల్ గివ్ ఇట్ యూ, విల్ గివ్ యూ గైస్ ద బెస్ట్ అండ్ హోప్ యూ గైస్ రియలీ లైక్ ఇట్. అండ్ అట్ ద సేమ్ టైమ్ ఐ వుడ్ లైక్ టు విష్ మై కోస్టార్స్ ఆల్ ద బెస్ట్ ఫర్ దిస్ ప్రాజెక్ట్ అండ్ ఎవ్రీవన్ ఇస్ వర్కింగ్ ఫర్ ద ప్రాజెక్ట్, ద అసిస్టెంట్ డైరెక్షన్ టీమ్ అండ్ ద ఎంటైర్ కెమెరా అసిస్టెంట్ టీమ్ అండ్ ఆర్ట్ డిపార్ట్మెంట్ టీమ్. అండ్ ఐ గ్రేట్ఫుల్ యూ టు థ్యాంక్స్ మిస్టర్ ఉపేంద్ర సార్ అండ్ వెన్నెల రామారావు సార్ ఫర్ ద రీజన్ బిహైండ్ దిస్ ప్రోడక్ట్ బీన్ హ్యాపెనింగ్. సో ఐ రియలీ హోప్ సానా వెంకట్ సార్ ఆల్సో